하이랜디 마니입니다. 제가 또 할로윈 기념해서 공포 키캡을 만들려고 다이소를 가봤는데 그 흔한 할로윈 네일 스티커도 없습니까? 전 약간 분장 스티커를 기대하고 갔는데 제가 좀 활용할 만한 재료가 비닐 포장지. 그래서 원래는 진짜 무섭게 공포한 키캡을 만들어 보려고 했는데 큐트 공포가 될 것 같아요. 그럼 바로 한번 만들어 봅시다. 우선 오늘 만들 키캡은 기다란 쉬프트 키와 공포의 양발 젤리와 작은 키캣들 한 4-5개 정도 만들어 보려고 합니다. 지금 이 까만 애들은 까만색이 보통 UV 레진에 잘 안 굳거든요. 그래서 이액형으로 한번 해줬고요. 얘는 벌써 굳었으니까 한번 타령해볼까요? 짠! 짜잔! 짠! 앞모습! 짠! 아 귀여워! 졸기땡! 완전 귀여운데요? 요거는 얘네들 마르는 중에 다듬어 놓을게요. 짠. 짠. 그냥 까만색만 한 거. 이렇게 기본만 해도 예쁘죠? 짠. 오. 아, 옆부분에 기포가 좀 크게 생기긴 했네요. 요거는 이제 피가 덧칠해질 예정이에요. 짠. 아, 귀여워! 아니, 나는 공포 키캡을 만들려고 그랬는데 이렇게 귀여운 게 제일 잘 나오기 있습니까? 너무 귀여운데? 귀엽죠? 깔끔하게 떨어지네요. 오, 완전 잘 나왔다. 이렇게. 짠! 오, 피는 이게 더 잘 나왔다. 깔끔하게 잘 나왔죠? 짠! 와, 이것도 귀여워. 너무 귀엽게 잘 나왔죠? 아, 이 반짝이가 포인트가 돼줘서 진짜 좋아요. 귀여워. 짠. 이것도. 오, 진짜 예쁘다, 이거. 마지막 양발들. 양발들은 어떻게 나왔을까? 짠. 아!
뒤에가 검은색 배경이라서 살짝 빨간색이 좀 덜 보이는데 그래도 끼면은 괜찮을 것 같아요. 귀엽지 않아요? 이렇게. 아 귀여워. 마법 고양이 같지 않아요? 마법사의 고양이 같은데? 그죠? 다듬어 주겠습니다. 원래 공포 컨셉이었으나 할로윈 컨셉이 되어버린 키캡이 완성되었습니다. 저는 생각보다 비닐봉투의 그림으로 제작한 이 키캡들이 너무 깔끔하고 잘 나와서 다음에 캐릭터 키캡들도 이런 식으로 만들어보면은 진짜 퀄리티 높게 나올 것 같아요. 다음에 또 도전해보겠습니다. 키캡에 꽂아보러 가겠습니다. 짠! 임포스터와 함께 할로윈 키캡이 완성되었습니다. 누르면은 이렇게 빨간색과 주황색 불빛이 나요. 생각보다 이 캐릭터 키캡이 진짜 제일 깔끔하게 됐다. 그럼 여러분 오늘 영상도 재밌게 보셨나요? 저는 다음에 더 재밌는 영상으로 찾아오도록 하겠습니다. 다음에 다시 만나요. 안녕!